হাজবেন্ড আর স্ত্রী যে তার বাচ্চাটারে যত্ন করি রাখা, আবার সারাদিন আমি বাইরে শুটিং করা, আবার আইয়া রাতকে রান্না বান্না করি, আবার বাচ্চাটারে লইয়া চলা। আসলে আমি আল্লাহর কাছে খুব খুশি। কিছু না। Welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস তনে এই মুহূর্তে যারা আমরার সাথে জড়িত, সবাইরে সিলেটি চ্যানেলর পক্ষ তনে আন্তরিক ধন্যবাদ জানাই। পুরা নাম আর কি হেলেনা বেগম আর কি। হেলেনা বেগম। অভিনয় কয় বছর ধরি? আজকে প্রায় 10 বছর হয়ে গেছে। 10 বছর। প্রথম নাটকর নাম কিতা? বেফান আদম। বেফান আদম। ইটা কিতা নায়িকা নি না মা আছলা? ইটাত আছলাম মানে যে গ্রামর আর কি মহিলা। বেফান আদম। জি, জি, বেফান আদম। গ্রামর বেফান আদম আছলা। আমি ঈশা মিডিয়াত কাজ করলাম, এরপরে নাটকঘরও কাজ করলাম, এরপরে সিডি মেকারও কাজ করলাম, এরপরে আমরার কুশিয়ারা আর একটা চ্যানেল আছে, মানে অনেক চ্যানেল। আমি পয়লা কাজ হইল বেফান আদম। বেফান পয়লা আদম। ক্যাসেটের, জি। আচ্ছা, ক্যাসেট। ক্যাসেটের বাদে যখন মানে আপনারার ইয়ে আইলো, এরপর হইলো বউর কুটুম। বউর কুটুম। দ্বিতীয় কাজ আমার। আচ্ছা। বউর কুটুম। এখন পর্যন্ত কতটা নাটক করছইন? 3000। কারণ, জি, কারণ হইছে এখন বর্তমানে ইউটিউব জগতের মাঝে এখন যে ইউটিউবার অকল বাইর হইছইন, সব ইউটিউবার অকলে মনে করউক্কা, না, মনে করউক্কা আপনার আছে ইউটিউব চ্যানেল, আমার আছে ইউটিউব চ্যানেল, আমার বড় ভাইর একটা ইউটিউব চ্যানেল, এখন তিনজনে তিনটা নাটক একদিনে ছাড়বে। একদিনে ছাড়বে। জি, তা আমি তো না, আপনার আইজ তনে মনে হয় ইউটিউবর যেটা, ইউটিউব ছাড়া তো আগে তো মাসো একটা নাটক বা 15 দিনে একটা ওলা নাই তো। জি। তা আনুমানিক রেগুলার নাটক কয় বছর ধরি আর? রেগুলার নাটক আর 2 বছর ধরি। 2 বছর ধরি। জি। যদি প্রতিদিন একটা করি নাটক আয়, তে প্রায় 700 তনে 800 নাটক গত 2 বছরে করছইন। আর দীর্ঘ 10 বছর ধরি এই অভিনেত্রী নাটক কররা। আমরা জানতাম চাইমু তাইনর ব্যক্তিগত পরিচয়, বাড়ি কোন জায়গাত, আপনারা সাথে থাকবা। আমার বাড়ি হইল এয়ারপোর্ট সাব বাজার, টিল্লাপাড়া, আর আমার থানাও এয়ারপোর্ট। আর সংসার জীবনো কে কে আছইন? সংসার জীবনে কেউ নাই, খালি আমার বাচ্চা একজন আছে, আমার মেয়ে। আর আপনার হাজবেন্ড? বর্তমানে নাই তাই। নাই? জি, ডিভোর্স দিয়েছি। আচ্ছা, তাই আপনার ছেলে মেয়ের বয়স? মেয়ের বয়স 9 বছর হচ্ছে। মাশাআল্লাহ, 9 বছর। আর এমনে এই যে অভিনয়ে আওয়ার আগ্রহটা কিলাখান, মানে কোন উদ্দেশ্যে অভিনয়টাত আইছইন? ছোটবেলা মানে খুব মানে দুষ্টু আছলাম আর কি আমি। অতিরিক্ত মানে নিজে নিজে অভিনয় করতাম। তো আমার মা প্রায় সময় কইতা, "বাবা, ইতা বালা না, ইতা করিও না, পারে না।" মা বাপ আছইন নি? আমার আম্মা আছইন খালি। আব্বা নাই? আমার বাবা আমি দেখছি না। যেটা আপনার লেখাপড়া কতটুকু করছইন? লেখাপড়া পাঠশালা পর্যন্ত। লেখাপড়া বেশি করছইন না? না, পড়ার সম্ভব না, কারণ হইছে, এক হইলে আমি আমার মামার কাছে বড় হইছি। আমার জন্মের পরে আমার মার মেন্টালি একটা প্রবলেম হচ্ছে। তো তাইন আসলে, তাইন নিজেরও বুঝ, তাইন বুঝরা না, যেহেতু আমরারে কিলা বুঝবা। আমি আমার মামির কাছে বড় হইছি। মামির কাছে? সিলেটই? জি, সিলেট। আচ্ছা, এই অভিনয় জগতের মধ্যে থাকিয়া মানে নিজরে এই মুহূর্তে কেমন লাগে? এই মুহূর্তে খুব ভালা লাগে আসলে। আমি যে আপনারার মায়া বা এখন পর্যন্ত যে এখন আপনারার সামনে যে বইতাম পারছি বা দর্শক অকলর সামনে বইতাম পারছি, আমার আসলে খুব ভালা লাগে। আর এই যে কোয়ালিফিকেশন যে কইলা একটু কম, এরপরেও যে একজন অভিনেত্রী হিসাবে হাজার হাজার সিলেটির মন কাড়িয়া অভিনয় কররা, কেমন লাগে সেই বিষয়ে? আসলে খুব ভালা লাগে যে মানুষে অতিরিক্ত শিক্ষা হইয়াও যেহেতু যে জিনিসটা করতে পারেন না, আমি কম শিক্ষা হইয়াও যে মানে আপনারারে অতটুকু আনন্দ দিতাম পারাম, অতটুকু আমার কাছে সবচেয়ে বড়, আর কিচ্ছু না। আপনি আনুমানিক কয়টা নাটক হইব কাট্টুশ আলীর লগে করছেন? কাট্টুশ আলী ভাইর লগে অন্তত পক্ষে 10টা করছি আমি। 10টা। জি। আর কটাই মিয়ার লগে কতটা হইব? আমি হিসাব দিতাম পারতাম না। হিসাব দিতে পারতাম না। মদরিস মিয়ার লগে? মদরিস ভাইর লগে বর্তমানে আমি যে কররাম, মনে করউক্কা প্রতিদিন একটা করিয়ার, প্রতিদিন একটা করিয়ার ইনশাল্লাহ। আপনার চ্যানেলও, আমার চ্যানেলও, আর আমার চ্যানেলও না, আরো দুইজনের চ্যানেলও আছে। আগামী তো ওটাও দেখরাম আর কি যে মানে নাটক আমার শখ, নাটক আমার স্বপ্ন। আমি নাটক করতাম এবং নাটক যারা যারা আছইন সবর লগে আমি থাকতাম, আমার স্বপ্ন ওটাও। আর আমি, আমার একটা মেয়ে আছে, বাচ্চাটার বয়স কইছি আপনারারে যে 9 বছর চলে। আমার মেয়েটারে মানে আমি ভালা একটা পথি বানাইতাম চাইরাম, আর একটু শিক্ষিত বানাইতাম চাইরাম। আমার লাখান মূর্খ নায়। আচ্ছা, কোন ক্লাসো পড়ে এখনকু? বর্তমানে থ্রিত পড়ে। আচ্ছা, আপনি আবেগ আপ্লুত হওয়ার কারণ? মানে, as a husband আর স্ত্রী যে তার বাচ্চাটারে যত্ন করি রাখা, আবার সারাদিন আমি বাইরে শুটিং করা, আবার আইয়া রাতকে রান্না বান্না করি, আমার বাচ্চাটারে লইয়া চলা। আসলে আমি আল্লাহর কাছে খুব খুশি। কিছু না। একটু হাসাইবার লাগি আমরা উনার মুখে একটু হাসি দেখতাম, আর আপনারা উনার সেই নাটকের হাসি জড়িত অথবা কান্না জড়িত কিছু অভিনয়টা আপনারার মাঝে তুলিয়া ধরি আমরা বিদায় নিমু। প্রথম যেহেতু আমার শাহেদ মুশাররফ, আমার কটাই ভাই, তান লগে আমি প্রথম কাজ করছি। প্রথম তান লগে ডায়লগ অইলো যে, আমি কইছি আর কি যে তানরে যে, "কে বলেছে?" তার উল্টা কইছইন যে, "আমি কইছি।" "কেন বলেছ?" "তা দুষ্টমি করেছি।" ওটা, "যাগো বেটি, খালি বেটি অইয়া ঠেকাইছস না, উষ্টা মারে ফুটবলর লাখান ফালাইলাম নি।" "হয় মারতায় নি তে, মারলে বিয়া করি মার।" তো ওগুলা ডায়লগ আসলে মানে আমি সবরেও কই যে যারা যারা সিলেটি নাটক কররা বা এবং করবা, মানে আমি চাই, আমি আসলে ফারিমান শক্তি যারার কাজেও যাই, ফারিমান শক্তি চাই না যে বাদ কিছু তুলিয়া ধরার বা বাদ কিছু হোক, সব সময় চাই বালা কিছু হইতো বা সবে আমরা মিলিয়া কাজ করতাম। আমার নিজেরও ইচ্ছা, অবশ্য সবরে মিলানি আমার পক্ষে তো সম্ভব নায় বা মিলতামও পারতাম নায়, কিন্তু যারার লগে আমি কাজ করাম, হিংসা হিংসি বাদ দিয়া আমরা সবে মিলিয়া মিলিয়া চললে সমস্যাটা কোনো হয় না। আমি হাসি মুখে কইরাম, যেহেতু আমরা সবে যদি মিলিয়া কাজ করি, সবর লগে যদি চলিয়া থাকতাম পারি, ওই যে ইউটিউবো নাটক ছাড়ার বাদে উঠে কয় যে কটাই ভাই কই, তে মদরিছ ভাই কই, ওগুলা শুনলে খারাপ লাগে। আমরা সবে মিলিয়া এক লগে কাজ করলে, এক ঘরে ইয়া কাজ করলে সমস্যাটা কোনো হয় না। নাটক হইল মনের খোরাক। যারা নাটক দেখবা ইনশাল্লাহ, এই হেলেনার মতো অভিনেত্রী যারা, এরারে অবশ্যই আপনারা মন তনে বালা পাইবা। বিদায় নিরাম, আসসালামু আলাইকুম। সালাম আলাইকুম।